때밀이 기계가 있는 거 아세요? 네. 네 알아요. 네 알아요. 아 알죠 알죠. 등 미는 거. 이게 기계요? 아니요? 때밀이 기계가 있어요? 직접 미는데 등 서로 밀어주고. 서로 앞도 밀어주고. 아니 앞은 앞같이. 앞은 그냥 자기가 밀고. 사람이 밀어주지 보통. 세신사가 있잖아. 서울에 있어요? 없어요. 응? 그 동그라미 돌아가서 등 미는 거. 돌아가면서 때를 이렇게. 오 이상할 것 같아. 돈을 넣는 거야? 안 넣어요. 그 목욕탕 들어갈 때 돈 들고 들어가. 네. 때밀이 기계. 어? 부산 분인데 때밀이 기계 모르세요? 전 몰라요. 전 알아요. 오 알아요? 좀 지방 쪽으로 여행 갔었는데 그때 목욕탕에서 봤어요. 왜 모르세요? 몰라요. 실물로 본 적이 없어가지고. 그냥 여기 말고는 저는 가본 데가 없어요. 없어요. 은행 뭐 쓰십니까? 저 부산에서 영화가 할인이 되더라고. 게이드. 게이드. 짜짜짜.